첫 번째로 감자가 있습니다. 감자를 냉장 보관하면 감자 내에 전분이 빠지면서 당분으로 변화합니다. 오랫동안 냉장고에 보관 후 고온으로 조리하면 아크릴 아마이드라는 유해 물질이 생성됩니다. 국제암연구소는 아크릴 아마이드를 인체 발암 우려 물질로 규정하고 있습니다. 아크릴 아마이드는 아무런 냄새 없는 흰색 결정체로 감자나 시리얼 같은 탄수화물 식품에 자연적으로 존재하는 아스파라긴과 당이 화학적 반응을 일으켜서 생깁니다. 감자나 시리얼 등 전분이 많은 식품을 160도 이상의 고온에서 가열할 때 급속도로 생성되며 가열 시간이 길어질수록 양이 훨씬 늘어납니다. 일반적으로 120도씨보다 낮은 온도에서 삶거나 끓이는 음식에 대해서는 생성되지 않는 것으로 알려져 있습니다. 따라서 감자는 되도록이면 종이 상자에 넣어서 서늘한 곳에 보관하세요.